అధ్యాయం. యెషయా గ్రంథం 42వ అధ్యాయం. 42వ అధ్యాయము. ఒక్కసారి అమ్మ మైక్ ఉన్నవారు మైక్లో చదివితే అందరూ బైబిల్ తీసి చూడవసరం ఉండదు. ఫస్ట్ వచనం చదవమ్మా. ఇదిగో నేను ఆదుకొను నా సేవకుడు, నేను ఏర్పరచుకున్న వాడు, నా ప్రాణమునకు ప్రియుడు, అతని యందు నా ఆత్మను ఉంచి ఉన్నాను. చాలు. రెండోది అదే అదే అధ్యాయంలో కింద మాట చదువుదాం, 3వ వచనం నుంచి. నలిగిన రెల్లెను అతడు విరువడు, మకమకలాడుచున్న జనపనార ఒత్తిని ఆర్పడు, అతడు సత్యమును అనుసరించి న్యాయమును కనపరచును. చాలు. పరిశుద్ధుడా, నీకు స్తోత్రాలు. ఈ మాటలను ప్రజలకు అర్థమయ్యే రీతిలో బోధించడానికి కావలసిన నీ కృపను నాకు దయచేయండి. క్రీస్తు పేర వేడుకొనుచున్నాను తండ్రి, ఆమేన్. ప్రియులారా, నేను చెప్తున్న మాట, ప్రభువైన యేసుక్రీస్తు ఈ లోకానికి రాకముందు మనమందరం క్రైస్తవులం కదా. తండ్రి అయిన దేవుడు ప్రభువైన యేసుక్రీస్తుని ఎందుకు ఈ లోకానికి పంపిస్తున్నాను అనే ఉద్దేశంతో ఒక ప్రవచనాత్మకమైన మాటను, సందేశాన్ని ఇచ్చాడు. ఈ సందేశంలో నా కుమారుడైన యేసుక్రీస్తుని అభిషేకించి పరలోకములో నుంచి భూలోకానికి పంపిస్తున్నాను. నేను ఎందుకు పంపిస్తున్నాను తెలుసా? ఎవరూ చేయలేని ఒక పనిని చేయడానికి. ఏంటంటే, విరిగిన దానిని, పాడైన దానిని, పతనమైన దానిని కోరుకోవడానికి. సాధారణంగా మనుషులం విరిగిపోయిన దానిని పడేస్తాం, నలిగిపోయిన దాన్ని మనం కోరుకోం, మనం ఇష్టపడం. ఎవరైనా సరే, చిన్నపిల్లలు పెద్దవారు వరకు కూడా పగిలిపోయిన దానిని, నలిగిపోయిన దానిని ఎప్పుడు కోరుకోం, అవి ఇష్టపడం, ఎప్పుడు కూడా వాటిని దూరంగా విసిరేస్తుంటాం. కానీ దేవుడు తన కుమారుడు ఎందుకు ఈ లోకానికి పంపించాడు అనే మాటలో చూస్తే ఆయన ఏమంటున్నాడంటే, నేను ఎందుకు పంపించాను తెలుసా? నా కుమారుడిని పగిలిపోయినది, విరిగిపోయినది, నలిగిపోయినది మరలా తిరిగి పునరుద్ధరించడానికి, రీబిల్డింగ్, రెస్టోరేషన్, రీకన్స్ట్రక్షన్ అనే మాటలు ఇక్కడ మీరు ఆ 42వ అధ్యాయం 43వ అధ్యాయం చదివితే ప్రభువైన యేసుక్రీస్తు గురించి ప్రవచనాలు అక్కడ చాలా రకాలుగా ఉంటున్నాయి. దీనిని అనుసరించి ఒక కుటుంబాన్ని ఈ రాత్రి మీ కొరకు చెప్తున్నాను. స్పీడ్గా చెప్తాను కనుక మీరు కొంచెం అర్థం చేసుకోవాలా. ప్రియులారా, మనమందరము కూడా ఆశీర్వదింపబడిన జనాంగం. ఆమెను చెప్తారా గట్టిగా? ప్రియులారా, నేను ఆమెను చెప్తారా, దేవునికి స్తోత్రం చెల్లిస్తారా, చేతులెత్తండి అని చెప్పను. మీకు మీరే చెప్పాలా, మీకు మీరే స్తోత్రం చెల్లించాలా, మీకు మీరే చప్పట్లు కొట్టాలా. అర్థమైందా? జగన్ ఎక్కిన తర్వాత ఆయన చప్పట్లు కొట్టమండవు, మనమే కొట్టేస్తుంటాం. ఎందుకో చంద్రబాబు వచ్చినా, జగన్ వచ్చినా, ఆడవిడ పవన్ కళ్యాణ్ వచ్చినా మనమే కొట్టేస్తుంటాం. కొట్టేసినా లాభం లేదు, మన చేతిలో నొప్పి. మనం వేసిన దండలు వేస్టే, మనం వేసిన సాలువాలు కూడా వేస్టే. ఎందుకు? వాళ్ళు మాట ఇస్తారు కానీ మాట మీద నిలబడరు. కానీ బైబిల్లో ఉండే దేవుడు అటువంటి వాడు కాదు. ఆయన మాట ఇచ్చి తప్పుటకు నరుడు కాడు. దేవునికి స్థితి కలుగునుగాక. ప్రియులారా, వాక్యం వినేటప్పుడు ఛాలెంజింగ్ స్పిరిట్తో వినాలా. వాక్యం వినేటప్పుడు నా కొరకే ఈ వాక్యం, ఈ వాగ్దానం నా కొరకే, ఈ మాటలు నన్నే దర్శిస్తున్నాయి అనుకున్నవాడే బాగుపడతాడు. లేకపోతే మరలా మొదటి మధ్యలోగా వెళ్ళిపోతాం. మరలా ఈ రాత్రి ఒక కుటుంబాన్ని చూస్తాం. మనమందరము దీవించబడిన కుటుంబానికి వారసులం. ఎందుకంటే మనము శాపగ్రస్తులమే. కానీ ప్రభువైన యేసుక్రీస్తు లోకానికి వచ్చి శాపగ్రస్తులైన మనల్ని ఆయన రక్తం ఇచ్చి కొనుక్కొని పరిశుద్ధపరిచి నీతిమంతులుగా చేశాడు. ఇప్పుడు మనకుండే నిరీక్షణ ఏంటంటే, మనం పరలోకం వెళ్ళడానికి వారసులమయ్యాం. అవునా కాదా? ఆమెను చెప్పండి. మనం ఇప్పుడు సామాన్యులం కాదు.
ఈ సర్వలోకానికి సృష్టికర్త అయిన దేవునికి వారసులమైపోయాం మనం. అది కేవలం ప్రభు అయిన యేసుక్రీస్తు ద్వారా. ఈ ప్రవచనంలో అదే చెప్తున్నాడు. చెడిపోయిన మిమ్మును, నలిగిపోయిన మిమ్మును, బద్దలైపోయిన మిమ్మును, కృంగిపోయిన మిమ్మును నా కుమారుడైన యేసుక్రీస్తుని అభిషేకించి నేను ఆయన ద్వారా మిమ్మును ప్రతిష్ఠిస్తున్నాను, పునరుద్ధరిస్తున్నాను. అటువంటి వారు మరలా మన కుటుంబాల్లో, మన జీవితాల్లో మళ్ళా ఫెయిల్ అయిపోయాం. ఎందుకో ఈరోజు సంఘాలలో, కుటుంబాలలో, వ్యక్తిగత జీవితాల్లో దేవుడు కోరుకునే కుటుంబాలు, దేవుడు ఆశించినట్టుగా దేవుడు మరి మన నుంచి కోరుకునే విధంగా మనం లేవు. ఆ మాటల్ని ఈరోజు మీకు చెప్తాను. ప్రియులారా, అబ్రహాము, ఇస్సాకు, యాకోబు గురించి బైబిల్ ఆరిజిన్ ప్రారంభం నుంచి మనం వాళ్ళ గురించి చెప్తాం. అబ్రహాము దేవుడు, ఇస్సాకు దేవుడు, యాకోబు దేవుడు. వీళ్ళు ముగ్గురులోకి తెలివైన వాడు ఎవరంటే, ఎవరి ముగ్గురులోకి తెలివైన వాడు? మీకు డౌట్ ఏంటి చెప్తే ఏంటి గొడవని? ఏదో ఒకటి చెప్పాలి కదా. మనం సీనియర్ క్రిస్టియన్స్, చాలామంది పాస్టర్స్ ఉన్నారు. అబ్రహాం అంటే ఆయన అమాయక చక్రవర్తి. ఆయన విశ్వాసం, దేవుడు చెప్పిన చేయడమే ఆయనకి తెలుసు. ఇస్సాక్ అంటే ఆయన ఇంకా అమాయకుడు. తండ్రి కాలు చేతులు కట్టించిన నోరెత్తన మహానుభావుడు ఆయన. కానీ వీళ్ళిద్దరికంట తెలివైన వాడు ఎవరంటే యాకోబు. యాకోబు ఎంత మాయగాడంటే కడుపులోనే మాయలు నేర్చుకున్నాడు. బయటికి రాకముందే తల్లి కడుపులోనే ఏం చేసుకున్నాడు? మాయలు నేర్చుకొని నేను వారసుడినవ్వాలా, ఆస్తినికి అంతస్తుకి నేను ప్రపంచంలో కారకుడినవ్వాలని ముందే నేర్చుకున్నాడు. అయిపోయాడు, బయటకు వచ్చేసాడు. ప్రియులారా, మీరు ఆలోచిస్తే, యాకోబు గురించి నేను ఆలోచిస్తే, ఈరోజు ఎవరికి లేని గన్మ్యాన్లో యాకోబుకున్నారు. నేను ఈరోజు ఒక టాపిక్ ఒక పాస్టర్స్ కాన్ఫరెన్స్లో మాట్లాడడానికి వెళ్ళబోతుంటే దాని గురించి రాస్తే దేవుని కాపర్లకి, సంఘ కాపర్లకి ఉండే గన్మ్యాన్స్ గురించి నేను రాద్దామని, ఏదో ఒక క్రొత్త విషయం చెప్పాలి కదని చూస్తుంటే ఆ యాకోబు చాలా నిరుత్సాహంగా ఉన్నాడు. అన్న చంపేస్తాడని భయంతో పరిగెట్టి వచ్చేసాడు. తిండి లేదు, నిద్ర లేదు, దిక్కుమాలిన స్థితిలో ఉన్నాడు. చచ్చిపోతాడనే భయంతో ఉన్నాడు. ఎక్కడో ఉన్నాడంటే ఏ దిక్కు దోచలేని చీకట్లో ఉన్నాడు. చీకట్లో ఉంటే అక్కడికి దేవుడు ఎవరిని పంపించాడు? గన్మ్యాన్లు పంపించాడు. ఈ గన్మ్యాన్లు ఎవరంటే దేవుని దూతలు. నేను ఈరోజే చదివాను, బైబిల్ బాగా చదువుతుంటే దేవుని దూతలు ఎలా ఉంటాయి అని ఆలోచిస్తే, దేవుని దూతలకి చేతులు ఉన్నాయా, కాళ్ళు ఉన్నాయా, కళ్ళు ఉన్నాయా లేదా, ఇవన్నీ ఆలోచిస్తే విచిత్రం అనిపించింది నాకు. ముందు చేతులే ఉన్నాయి, కాళ్ళు ఎక్కడ ఉన్నాయని అంటే యెషయా గ్రంథం 6వ అధ్యాయంలో చూస్తే 2 చేతులతో తన కళ్ళును, 2 చేతులతో తన కాళ్ళును కప్పుకున్నారట. ఇవి ఎక్కడి నుంచి వచ్చాయంటే, ఈ గన్మ్యాన్లు ఎక్కడి నుంచి వచ్చాయి? పరలోకా నుంచి భూలోకాన్ని దిగొచ్చాయి. దానికి ఒక దిచ్చినేసుకొని. అంటే దేవుడు ఎంత గొప్పవాడంటే, నిరుత్సాహంలో, కష్టంలో, బాధలో, దుఃఖంలో, వేదంలో ఉండే ఒక మనిషిని దిక్కులేని వాడిలాగా వదిలేడు. రాజారావుని అందరూ వదిలేశారు, అందరూ పారిపోయారు. చూస్తే వీడికి ఎక్కడరా బాబు, ఇదేదో జబ్బులాగా ఉంది అని అందరూ వదిలేసి పారిపోయినా సరే దేవుడు వదిలేదు. దేవునికి స్తుతి కలుగునుగాక. హల్లెలూయా. ప్రియులారా, ఈ దూతలు వచ్చి మాట్లాడడం, ఈయన మహానుభావుడు శుభ్రంగా పడుకున్నాడు. కానీ ఆ పడుకున్నోడితో మాట్లాడుతున్నారు. ఏంటి మాట్లాడుతున్నారంటే, నిరుత్సాహంలో ఉన్నవాడితో మాట్లాడారు. అబ్బాయి, నీకేం భయం లేదు అబ్బాయి, నువ్వు భయపడొద్దు, నీకు ఆస్తి ఇస్తాడు, అంతస్తు ఇస్తాడు, డబ్బు ఇస్తాడు, ఇటు అటు అటు ఇటు నువ్వు ఎటు చూస్తే అదంతా నీకు అయిపోద్ది అని మొత్తానికి మాట్లాడేశారు. అంటే యాకోబు జీవితంలో ఎంత గొప్పవాడో. అందరికి ఒక భార్యతో పడలేకపోతున్నామంటే ఈయనకి ఎంతమంది? అఫీషియల్గా 2 కొడుకులు ఎక్కువ. మొత్తానికి అన్నీ బాగున్నాయి. మావను కూడా టక్కరి కొట్టించేసి మొత్తానికి ఆ గొర్రెలన్నీ తీసుకెళ్ళిపోయాడు. అంతా అయిపోయిందండి, ఆస్తి అంతా అయిపోయింది. చివరికి యాకోబు జీవితంలో చూస్తే దేవుడిని కూడా గెలిచాడు. ఆ అర్ధరాత్రి అప్పుడు కాలు పట్టుకొని అంటున్నాడు,
నన్ను దీవిస్తే గాని నిన్ను దాటిపోనీయను. నేను దాటిపోనివ్వను, నేను వదలనయ్యా. ఆఖరికి వాక్యానుసారంగా థియలాజికల్గా పక్కకు పెడితే, డాక్టరినల్గా పక్కకు పెడితే దేవుడే ఓడిపోయినట్టుగా అనిపించింది. ఓరే బాబు నన్ను వదులురా నాయన అంటే, నువ్వెలాగ వెళ్ళిపోతావు? నా కాలు ఇరిచి నువ్వు వెళ్ళిపోతావా? నన్ను దీవించి నువ్వు వెళ్ళు. ఎంత దీవించబడిన యాకోబు ఒకరోజు ఫ్యామిలీ గెట్ టుగెదర్ మీటింగ్ పెట్టాడు. ఇప్పుడు ఆదికాండం 42వ అధ్యాయం తీద్దాం. ఆదికాండం 42వ అధ్యాయం తీసి చూద్దాం. ఆదికాండం 42వ అధ్యాయము 1 నుంచి 5 వచనాలు చదివితే, ఇంత దీవించబడ్డ కుటుంబం, ఆశీర్వదింపబడ్డ కుటుంబం, దేవునితో నడిచిన కుటుంబం, దేవుని వాగ్దానాలు పొందిన కుటుంబం, దేవునితో నడిచిన కుటుంబం, దేవుని గన్మానులతో నడిచిన కుటుంబం, దేవుడితోనే యుద్ధం చేసి గెలిచిన కుటుంబమైన యాకోబు ఒకసారి ఆ కుమారులందరినీ కూర్చుని పెట్టి ఒక మీటింగ్ పెట్టి చెప్తున్నాడు. చదవండి. ధాన్యము ఐగుప్తులోనున్నదని యాకోబు తెలుసుకున్నప్పుడు, మీరేలా ఒకరి ముఖము ఒకరు చూచుకొనుచున్నారని తన కుమారులతో అనెను. మరియు అతడు, చూడుడి, ఐగుప్తులో ధాన్యం ఉన్నదని వింటిని. మనము చావక బ్రతుకున్నట్లు మీరు అక్కడికి వెళ్ళి మన కొరకు అక్కడి నుండి ధాన్యము కొనుక్కుని రండని చెప్పగా, ఏసేపు 10 మంది అన్నలు ఐగుప్తులో ధాన్యము కొనబోయిరి. అయినను ఇతనికి హాని సంభవించునేమో అని యాకోబు ఏసేపు తమ్ముడగు బెన్యామీనును అతని అన్నలతో పంపినవాడు కాడు. కరువు కానాను దేశములో ఉండెను గనుక ధాన్యము కొనవచ్చిన వారితో కూడా ఇశ్రాయేలు కుమారులను వచ్చిరి. ఓకే, అందరు ఇప్పుడు నా ముఖం చూడండి. ఇక్కడ ఈ అంశంలో ఏముందంటే, ఇంత ఆశీర్వదింపబడిన కుటుంబంలో ఏముంది అని ఎవరైనా చూడడానికి వస్తే, బాబు యాకోబు వాళ్ళ ఇంటికి వెళ్ళి కాలింగ్ బెల్ కొట్టి హౌ ఆర్ యూ యాకోబు అంటే, యాకోబు అంటున్నాడు, రాజారావులాగే చెప్తున్నాడు. ఏమనంటే, చచ్చిపోవడానికి సిద్ధంగా ఉన్నాను. అక్కడ ఏం రాశాడు చూడండి, చావక మనము బ్రతుకున్నట్లు. మా ఇంటిలో మరణం ఉందయ్యా. అదేంటి యాకోబు, దేవుడితో నువ్వు ఫైట్ చేశావు, దేవుడు 2 ఆశీర్వాదం ఇచ్చాడు. మీ అమ్మ నీకు చెప్పి మీ నాన్న మోసం చేశావు, మీ అన్నయ్యను మోసం చేశావు, మీ మామను మోసం చేశావు, ఎంత డబ్బు సంపాదించావు, ఏంటయ్యా అని అంటే, యాకోబు అంటున్నాడు, లేదు లేదు లేదు, ఇప్పుడు ఎలాగున్నాను తెలుసా, నా ఇంటిలో మరణపు గోల వినబడుతుంది, నా ఇంటిలో నాశనం కనబడుతుంది, నా ఇంటిలో శాపం కనబడుతుంది. ఒక్కొక్క కొడుకు దగ్గరికి వెళితే వాళ్ళ ముఖాలు చూస్తే నాకు దుఃఖం వస్తుంది, మనవులను చూస్తే బాధపడుతున్నాను, నా కోడలను చూస్తే నాకు దుఃఖం వస్తుంది, నన్ను నేను చూసుకుంటే నాకు బాధ వస్తుంది. ఎందుకు తెలుసా, కానానులో కరువు ఉంది. ఎక్కడుందటండి కరువు? కానానులో కరువు ఉండడం ఏంటండి? కానానులో కరువు ఉండడం ఏంటి? కానాన్ అనేది దేవుని ప్రజల కొరకు దేవుడు వాగ్దానము చేసిన దేశం. అబ్రహాముతో చెప్పాడు, ఇదిగో అబ్రహాము నువ్వు విడిచిపెట్టి వచ్చేయి, నేను నీకు తీసుకువెళ్తాను, ఒక అద్భుతమైన ప్రామిస్ ల్యాండ్కి తీసుకువెళ్తాను. మోషేతో చెప్తున్నాడు, మోషే నువ్వు ఇశ్రాయేలును నడిపించడానికి పాలు తేనెలు ప్రవహించు విశాలమైన మంచి దేశానికి నడిపిస్తానంటున్నాడు. కానాను సామాన్యమైనది కాదే, దేవుని ప్రజల కొరకు దేవుడు ఏర్పాటు చేసినది. ఆరోగ్యంతో ఆనందంతో సస్యశ్యామలముగా బ్రతకాలనుకున్నది. కరువు అనుకొనకుండా, ఆ ద్వితీయోపదేశకాండం 8వ అధ్యాయం చదివితే, కరువు అనుకొనకుండా సంవత్సరాది మొదలుకొని సంవత్సరాంతము వరకు యెహోవా కనుదృష్టి నిలిపే దేశము. అంతేకాదండి, ఆ కానానులో తవ్వితే ఇనపరాలు వస్తాయట. ఒక్కసారి చదివేనానా ఆ వచనాలు చదివి, ఆదికాండం ద్వితీయోపదేశకాండం 8వ అధ్యాయం 7వ వచనం చదివే. నీ దేవుడని యెహోవా నిన్ను మంచి దేశములో ప్రవేశపెట్టును. అది నీటి వాగులను, లోయలలో నుండి, కొండలలో నుండి పారు ఊటలు, అగాధ జలములను గల దేశము. అది గోధుమలు, యవలు, ద్రాక్ష చెట్లు, అంజూరపు చెట్లు, దానిమ్మ పండ్లు గల దేశము. మొట్టమొదటిది నీటి వనరుల కల దేశము. ఏ దేశంలోనైతే సమృద్ధమైన నీటి వనరులు ఉంటాయో ఆ దేశంలో కరువు ఉండదు. ఆ దేశము సంతోషంగా ముందుకు కొనసాగుతుంది. ఏ దేశంలోనైతే నీటి వనరులు ఉండవో ఆ దేశంలో సంపద అంతా కూడా
సంపద అంతా కూడా చాలా వరకు నాశనం అయిపోతుంటుంది. అంతేకాదు నీటి వనరులు గల దేశము, లోయలలో నుండి కొండల్లో నుండి పారు ఊటలు గల అగాధ జలములు గల అగాధ జలములు కలిగిన దేశము. అది గోధుమలు, యవలు, ద్రాక్ష చెట్లు, శ్రేష్టమైన పంటల పండు దేశం అది. ఒలీవ నూనెయు తేనెయు గల దేశం. అంతేకాదు ఆయిల్ కంటెస్ట్. ఈ ప్రపంచంలో అత్యున్నతమైన ధన సంపన్నమైన దేశాలు ఏవంటే ఆయిల్ పుష్కలంగా పండే దేశాలు. అది కానాను దేశానికి. కరువు అనుకుండా నీవు ఆహారం తిను దేశము. కరువు అనుకొనకుండా ఆహారము తిను దేశం. అందులో నీకు ఏ లోపం ఉండదు. ఏ లోపం ఉండదు. ప్రియులారా, ఎందుకు నేను ఇవన్నీ చదివిస్తున్నానంటే దేవుడు తన ప్రజలకు ఇచ్చే కానాను, తన ప్రజలకు వాగ్దానము చేసిన కానాను, తన ప్రజలు సంతోషించడానికి, తన ప్రజలకి వాగ్దానపూర్తిగా జరగబోయే విశేషాలను తెలియచేయడానికి దేవుడు అద్భుతమైన పరిచర్య ద్వారా ఇస్తే, ఇప్పుడు యాకోబు ఏమంటున్నాడంటే కానానులో కరువు ఉంది. దీవించబడిన దేశంలో, ఆశ్రయింపబడిన దేశంలో కరువు ఉంది. కానానులో కన్నీరుంది, కానానులో మరణం ఉంది, కానానులో శాపం ఉంది. ఇక్కడ 2 నిమిషాలు ఆగుదాం. దేవుని పిల్లలమైన మనం ఏమైనా ప్రార్థన చేస్తాం? దేవునికి అసాధ్యమైనది ఏమీ లేదు. మన దేవుడు గొప్పవాడు, మన దేవుడు మంచివాడు, స్వస్థపరచగలవాడు, ఆశీర్వాదాలు ఇవ్వగలడు వాడు. అవి ఇవి చెప్తాం మనం. తెల్లవారులేసి అందరూ వాగ్దానాలే చూస్తారు. ఈ వాట్సాప్కు ఉండే పెద్ద గొడవ ఏంటంటే వెనక ముందు చూడకుండా వాగ్దానాలు చూడడమే. తెల్లవారులేసి ఒకడు తెల్లవారులేసి ఒక గజి దొంగ ఉన్నాడట. ఆడు తెల్లవారులు అగ్గాను వాగ్దానం చూశాడట. నీవు చేయనిదంతా సఫలమగునని అన్నాడు తెల్లవారులు ఎగ్గాను. వీడు దొంగోడు, వీడికి ఏమొచ్చింది? చేయనిదంతే. అమ్మ ప్రభా నీకే స్తోత్రం అని బయలుదేరాడట. బయలుదేరి వెళుతుంటే ఒక ఇల్లు కనబడ్డదట. యెహోవా చేత ఆశీర్వదింపబడు వారారా లోనికి ప్రవేశించడంటే, ఆహా దేవా నాకు ఇల్లు ఇచ్చావని లోనికి వెళ్ళాడట. ఇత్తడి గడియలైనను ఇనప గడియలైనను నేను ఈ విరగొడతానంటే ఒక సుత్తి పట్టుకెళ్ళి శుభ్రం బీరువాన్ని తిరగొట్టి లోందంతా లాగేశాడట. ఇలాగు చేసి ఇశ్రాయేలీలు ఐగుప్తు దేశంలో ఉండే ధన సంపదను దోచుకున్నారంటే, ఆహా ఎంత మంచి వాగ్దానాలని భుజం మీద వేసుకున్నాడట. భుజం మీద వేసుకొని వెళ్ళిపోబోతుంటే, నేను నీకు తోడయ్యుందునని మరలా వచ్చినడికి రోడ్డు మీదకి ఎక్కినప్పుడు పోలీసులు రెడీగా ఉన్నారట. చాలాసార్లు చాలామంది వాగ్దానంకి వెనక ముందు ఆలోచించరు. చాలామంది క్యాలెండర్లో ఉండే వాక్యాలు ఆ రోజు ఏ క్యాలెండర్ ముహూర్తాలు చూసినట్టుగా. మొన్న ఎవడో పెళ్లి చేసుకోవడానికి వచ్చి అయ్యగారు డేట్ అంటే డేట్ చెప్తాను ఉండయ్యానంటే అవి ఏదో మొత్తం చెప్తే అలా ఆవిడ చెప్తుండు వాక్యం చూడు ఏకే వాక్యం, ఆ క్యాలెండర్ చిన్న వాక్యం ఉంటుంది కదా అది చూడమంటున్నాడు. నేను గసిరీశాను. అదేంటి ముహూర్తం అనుకున్నావేటయ్యా, వాక్యం చూడడానికి ఇదే ముహూర్తమా? ఇల్లుగో ఈయన పుస్తకం ఇదే కట్టించుకున్నాడు ఇక్కడ తావీదు. చాలామంది మనోళ్ళు కూడా చిన్న దగ్గు వస్తే జ్వరం వస్తే వెళ్ళిపోతారు అక్కడికి. ఆదివారం ఎక్కడ ప్రార్థన, సోమవారం అక్కడ వేయించుకుంటారు. అందు గురించే ఇటు అటు చూసి కరువులోకి వెళ్ళిపోతారు. కానానులో కరువు వచ్చింది, కానానులోకి శాపం వచ్చింది. కానానులో ఉన్నవారు ఒక అద్భుతమైన ఆశీర్వదింపబడిన కుటుంబం. తాత చూస్తే విశ్వాసవీరుడు, తండ్రి చూస్తే విధేయుడు, 100 అంతుల ఫలమును సంపాదించిన మహానుభావుడు ఇస్సాకు. కానీ కొడుకు దేవునితో పెనుగులాడి దేవుణ్ణే గెలిచినవాడు. కానీ కుటుంబం చూస్తే ఎలాగుందంటే శాపగ్రస్తమైపోయింది. అంటున్నాడు, మనము చావకుండా బ్రతుకున్నట్లు. దేవుని పిల్లలమైన మనము చాలాసార్లు గెట్ టుగెదర్ మీటింగ్స్ ఇంట్లో పెట్టుకోం, కుటుంబ ప్రార్థనలో ఇలాంటివి ఆలోచించుకోం. ఎంతసేపు ఎంత వచ్చింది ఏం చేసింది అనేది. కానీ ఈరోజు మీకు సూటిగా ఒక ప్రశ్న వేస్తున్నాను. ఎంతమందికి కుటుంబ ప్రార్థన అలవాటు ఉంది? ఎంతమంది కుటుంబ ప్రార్థనలో మీ పిల్లలకు అడుగుతున్నారు ఈరోజు ఏం వాక్యం చదివావని? ఎంతమంది మీ పిల్లల గురించి ఈరోజు వాళ్ళెదురుగా కూర్చొని ప్రార్థన చేస్తున్నారు? నేనే మధ్యన గూడూరు అనే ఒక ఊరు వెళ్ళి వాక్యం చెప్తుంటే రాత్రి భోజనం పెట్టినప్పుడు ఆ పాస్టర్ గారు
అంత అయిపోయిన తర్వాత భార్య తను నాకంటే పెద్ద వయసు ఆయన పిలిచి లోనకు పిలిచి మా గురించి ప్రార్థన చేయాలి అయ్యగారు అన్నాడు. ఏంటి అయ్యగారు అని అంటే అప్పుడు చెప్తున్నాడు ఆయన, అయ్యగారు ఈరోజు వాక్యం మా గురించి చెప్పారు, అందరికీ ప్రార్థన చేయమని చెప్తున్నాం, మా బిడ్డల గురించి మేము ప్రార్థన చేయడం లేదు. ఒక కుర్రోడు అమెరికాలో ఉన్నాడు, కానీ జీవితం బాగులేదు. ఒక అమ్మాయి 2 లక్షల రూపాయలు సంపాదిస్తుంది, తన జీవితం బాగులేదు. ప్రియమైన వారలారా, ఆలోచించండి. నీ ఇల్లు ఎలా ఉంది, నీ బ్రతుకు ఎలా ఉంది? ఇక్కడ చూస్తే ఉండేది కానానులోనే ఉన్నారు, కానీ కానానులో మరణపు అంచులలో ఉన్నారు, కానానులో కరువుపు అంచులలో ఉన్నారు. కానీ సమృద్ధి ఎక్కడుంది? ఐగుప్తులో ఉంది. నిజానికి దీనికి దానికి ఎంత తేడా అండి? ఐగుప్తు శపితపూరితమైన దేశం, ఐగుప్తు ఫరో పాలించే దేశం, ఒక అన్యుడు పాలించే దేశం. ఐగుప్తు దేవుని ప్రజల్ని హింసించే దేశం. ఐగుప్తు దేశం దేవుని తెగులు చేత నింపబడే దేశం. అక్కడ ఆశీర్వాదం ఉందట, అక్కడ సమృద్ధి ఉందట. కానీ దేవుని ప్రజలు ఉండవలసిన కానానులో కరువు ఉంది. ఈరోజు చాలాసార్లు మన జీవితాల్లో ఇవి కనిపెడుతున్నాం. మనం ఎక్కడున్నామో మనకు అర్థం కాకుంటుంది. దేవుడు మిమ్ముని కూడా ఆశీర్వదించాడు. ఈరోజు మన వంశంలో కూడా, మన ట్రైబల్స్లో కూడా ఎంతోమంది మంచి ఉద్యోగస్తులు ఉన్నారు, ఎంతోమంది మంచి బిజినెస్ చేసేవారు ఉన్నారు, ఎంతోమంది ధారాళంగా ఇచ్చేవారు మట్టుకు కొంతమందే ఉన్నారు. దశంభాగాలు తీసేవారు కొంతమందే ఉన్నారు. దేవుని పని కొరకు ఆసక్తితో వచ్చేవారు కొంతమందే ఉన్నారు. ఎందుకంటే నాకు కూడా ట్రైబల్ ఏరియాలో పరిచర్య ఉంది. నేను కూడా ఒక 18 మంది సేవకులను పోషిస్తున్నాను. నా కష్టార్జితమైన సొమ్ముని. మా పాస్టర్ గారు ఇక్కడే ఉన్నారు. ఇంచుమించుగా 15 సంఘాలు కట్టాం. మాకే సంస్థ లేదు, ఎవడు మాకు రూపాయి ఇవ్వడు. ఇలా ఎందుకు నేను ఈ మాటలు చెప్తున్నాను తెలుసా? కానానులో ఉండవలసిన సమృద్ధి ఐగుప్తుకి వెళ్ళిపోయింది. ఐగుప్తులో ఉండే కరువు కానానుకు వచ్చేసింది. కానానులో ఉండవలసిన సంతోషం ఐగుప్తుకి వెళ్ళిపోయింది. ఐగుప్తులకు ఉండే శాపం కానానుకు వచ్చేసింది. కానానులో ఉండే ఐశ్వర్యం ఐగుప్తుకి వెళ్ళిపోయింది. ఐగుప్తులో ఉండే శపితపూరితమైన ఆ దేవుని యొక్క కోపం కానానులో నిండిపోయింది. కారణాలేంటి? చాలాసార్లు కొన్ని కారణాలు తెలుసుకోకపోతే మన జీవితాలు చాలా ఇబ్బంది కలుగుతాయి. కానాను ఎందుకు అలాగైపోయింది? నేను 3-4 కారణాలు చెప్తాను. కానానులో కరువు రావడానికి కారణం ఏంటి? కానానులో కరువు రావడానికి కారణాలేంటి? త్వరగా మరి చదివితే మొదటి ద్వితీయోపదేశకాండం 8వ అధ్యాయము 11వ వచనం. ద్వితీయోపదేశకాండం 8వ అధ్యాయం 11వ వచనం. నేడు నేను నీకు ఆజ్ఞాపించు ఆయన ఆజ్ఞలను, విధులను, కట్టడలను నీవు అనుసరింపక నీ దేవుడైన యెహోవాను మరచి చాలు.